생각 하나를 바꾸면 어두운 세상이 밝음으로 바뀝니다. 달마공원의 김유현입니다. 난 당신과 함께 할 수 있다면 웃을 수 있습니다. 난 당신과 함께 할 수 있다면 울을 수도 있습니다. 그 누구의 견해도 삼킬 수 있습니다. 당신과 함께함이 자유요 완성임을 알았습니다. 당신이 없는 공간에서는 숨조차 쉴 수 없는 나를 발견합니다. 당신의 슬픔조차 나의 것입니다. 당신의 번뇌가 사라질 때까지 당신은 나의 전부요. 내 속에 당신을 제외하면 내가 없음을 알았습니다. 나는 당신일 수밖에 없습니다. 나의 번뇌가 마감한 것은 당신을 만났기 때문입니다. 나의 망상이 사라진 것은 당신이 나의 당신임을 알았기 때문입니다. 당신을 만나고 나는 비로소 조용해졌습니다. 알에서 병아리가 껍질을 깨고 나올 때 햇살에 눈이 부셔도 세상이 좋듯 당신은 나의 보살이요 나의 아기입니다. 당신은 나의 생각이요 나의 영혼입니다. 나는 당신과 함께하기 위해 울었습니다. 웃고 우는 것은 내가 아닙니다. 내가 당신을 향해 가는 길입니다. 어떤 수모도 비굴하게 느껴지지 않습니다. 당신과 함께하기 위해 나를 내려놓았을 뿐입니다. 당신과 함께하기 위해 내가 부서진다 해도 그 아픔보다 나 혼자 있는 고통이 더 크게 느껴집니다. 처음에는 당신을 향해 열정적으로 갔습니다. 너무 오랜 세월을 가다 보니 힘이 빠져 지금은 두 팔로 기어가고 있습니다. 긴 세월 당신을 향한 마음을 제하지 못해서입니다. 하늘이 없다면 땅이 없습니다. 산이 없다면 강이 없습니다. 이렇듯 당신과 나 또한 둘이 하나입니다. 당신이 없으면 나의 할 일이 없습니다. 당신이 없으면 삶이 없습니다. 당신은 부처님에게 중생과 같은 존재입니다. 세상에 많은 것들이 둘이 하나인 것이 있습니다. 땅에 흙이 있어서 예쁜 꽃이 존재합니다. 눈부신 햇살이 있어서 무지개가 있습니다. 콩 껍질이 있어서 그 안에 콩이 자라고 있듯 이들은 둘이나 분명 하나로 존재하는 것들입니다. 이처럼 나의 고독도 당신으로 인함이며 나는 당신을 만나면 안정이 되고 나의 할 일이 시작되는 것이지요. 자식을 가지면 엄마가 되고 자식으로 인해 엄마의 힘이 생기고 자라는 것과 같습니다. 당신은 나의 관세음보살이십니다.